大理古诗人上。鲁仲行，王维。鲁仲行，作者王维。少年十五二十时，步行夺得胡马骑，射杀山中白玉虎，倾诉腋下红丝儿，一身转战3000里，一剑惊动百万师，汉兵奋信如霹雳，罗旗冰停对执离，血清不败犹天行。李广武功言所及，自从气质变随朽，世事蹉跎成白首。适时挥剑无全目，今日随阳成左手。路旁是卖故乡歌，门前合种先生柳。苍茫古木连穷巷，寥落寒山对好友。西陵数绿出飞泉，不似颍川空书酒。贺兰山下阵如云，古稀高池日色闻。这事山河无年少，朝辞暮道出将军。四佛铁衣如雪色，瑶池宝剑动声闻。愿得烟供识天将，体能越甲明五军。莫嫌旧日恩重手，犹堪一剑立功勋。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。